హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నాయి అనేది నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇప్పుడు మనం వెళ్తుంది సాక్షి గణపతి ఆలయానికి. ఈ టెంపుల్ శ్రీశైలం వెళ్ళేటప్పుడు ఫస్ట్ శిఖరం వస్తుంది. శిఖరం నుంచి 3 కిలోమీటర్స్ డిస్టెన్స్లో ఈ సాక్షి గణపతి ఆలయం వస్తుంది. ఈ ఆలయం యొక్క టైమింగ్ ఉదయం 6 గంటల నుంచి నైట్ 9 గంటల వరకు ఓపెన్లో ఉంటుందంట. ఈ ఆలయాన్ని శ్రీ మల్లికార్జున స్వామి ఆశీర్వాదం కోసం సందర్శిస్తారంట. ఇదే సాక్షి గణపతి దేవాలయం. దట్టమైన అడవిలో అందమైన పరిసరాల మధ్య ఉన్న ఈ ఆలయం గణేశునికి అంకితం చేయబడింది. మల్లికార్జున జ్యోతిలింగాన్ని ఎవరు దర్శించుకుంటారో గణేశునికి తెలుసని భక్తుల నమ్మకం. అందుకే సాక్షి గణపని పేరు వచ్చిందని అంటారు. అతను ఒక రికార్డు ఉంచి శివునికి చూపిస్తాడంట. అందుకే భక్తులు శ్రీశైలంలోని ఇతర ఆలయాలను సందర్శించి ముందుగా ఈ ఆలయాన్ని సందర్శిస్తారని భక్తుల నమ్మకం. ఈ ఆలయం దట్టమైన అడవుల మధ్య వెలకొని ఉన్నందున ఆలయానికి సంబంధించి అత్యంత ఆకర్షణీయంగా ఉంది. No,